హాయ్ ఫ్రెండ్స్, టుడే ఈ వీడియో మీకు చాలా యూస్ఫుల్ అయ్యే వీడియో అండి. కరోనా టైంలో కాఫ్ గురించి చాలా డీటెయిల్ ఇన్ఫర్మేషన్ మీకు ఇవ్వాలని డిసైడ్ అయ్యాను. మంచి ఇన్ఫర్మేషన్ తీసుకొని వచ్చాను. ఈ వీడియో ఇప్పుడు మీరు వినే వీడియో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి. అండ్ ఇంకా ఇలాంటి వీడియోస్ ఇంకా ఎన్నో ఇన్ఫర్మేషన్స్ నేను తీసుకొస్తాను. అలాంటి మీరు ముందే రీచ్ చేయాలి అని అన్నప్పుడు వెంటనే మీరు సబ్స్క్రైబ్ చేయండి ఎస్పీఎస్ వ్లాగ్స్ని. అండ్ థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో. తప్పకుండా చూడండి, అస్సలు మీరు ఈ వీడియోని స్టాప్ చేయకండి. మంచి యూస్ఫుల్ ఇన్ఫర్మేషన్ తీసుకొని వచ్చానండి. కరోనాకి మనకి ముందు వచ్చే దగ్గు, జలుబు, జ్వరం, కీళ్ళనొప్పులు. సో ముందు మనం ఈ వీడియోలో నేను దగ్గు గురించి మాత్రమే డీటెయిల్గా చెప్పానండి. జలుబు గురించి కూడా చెప్పొచ్చు, బట్ ఇంకా ఇన్ఫర్మేషన్ నేను ఎక్కువ గ్యాదర్ చేయలేదు. మంచి ఇన్ఫర్మేషన్ తీసుకొచ్చాక మీకు జలుబు గురించి కూడా మంచి వీడియో చేస్తాను. బట్ కాఫ్ గురించి కొంచెం డీటెయిల్గా ఎలాంటి కాఫ్కి ఎలాంటి మనం నివారణలు చేయాలి, నివారణ తీసుకోవాలి, జాగ్రత్తలు తీసుకోవాలి, ఎలాంటి చిట్కాలు పాటించాలి, మందులు తీసుకున్నప్పుడు అందులో మెయిన్గా ఏమేమి ఉంటేనే మనం అలాంటి మందులు తీసుకోవాలన్న దాని గురించి మీకు ఈరోజు డీటెయిల్గా నేను చెప్తానండి. సో దగ్గు అనేది ఏంటండి, ముందు మనకి తెలిసింది దగ్గు అనేది మనకు శ్వాస మార్గం ద్వారా బయటికి వస్తుంది. అంటే మనకి ఎలాంటి పదార్థాలు అంటే మన చెడు పదార్థాలు కానీ మంచి తీసుకుంటాం, కానీ మనకు లోపలికి వెళ్ళే బ్యాక్టీరియా మనకు తెలియదు. అది మనకి బయటికి రావాలన్నప్పుడు మనకి దగ్గు రూపంలోనే అది బయటికి మనకి చూపిస్తుంది అనమాట. సో ఈ కాఫ్ అనేది మనకి బయట చాలా రకాలుగా వస్తుంది. సో మనకి వెంటనే మనకి దగ్గు వచ్చిందంటే తాత్కాలికంగా మనం తీసుకునేటిది దగ్గును అణచివేయడానికి, మనకి ఎలాంటి సమస్య తలెత్తకుండా ఉండడానికి మనం తీసుకునేటివే మందులు. ఈ మందులు తీసుకుంటాం, కానీ ఎందుకు తీసుకుంటాం ఏంటి అంటే, ఇప్పుడు దగ్గు అంటే దాంట్లో రకాలు కూడా ఉంటాయండి. ఆ రకాలు ఏంటి అని అంటే, పొడి దగ్గు ఒకటి ఉంటుంది. ఆ పొడి దగ్గప్పుడు గల్ల అనేది ఉండదు. సో పొడి దగ్గు ఒక రకమైన దగ్గు, గల్ల ఉండేది ఒక రకమైన దగ్గు. మనకి బ్లడ్ కూడా బయటకు వస్తుందండి. కొంచెం గడ్డగా లోపల ఉన్నప్పుడు వేడికి కూడా దగ్గు వస్తుంది. అప్పుడు వేడైపోయినప్పుడు అది అంటే ఇట్ మీన్స్ అది మనకి దగ్గు లోపలే ఉండిపోయి స్టోరేజ్ అయిపోయి అది రక్తం అనేలాగా మనకి పడుతుంది. సో అలాంటి రకమైన దగ్గులు కూడా ఉంటాయి. ఇలా 3 రకాల వంటి దగ్గులు నేను తెలుసుకున్నానండి, రకాలు. సో ఇలాంటి రకాల వంటి దగ్గులకి మనం ఎలాంటి మందులు తీసుకోవాలి, ముందు మనం మందుల గురించి చూద్దాం, తర్వాత చిట్కాల గురించి చూద్దామండి. మందులు ఉండాలి, చిట్కాలు ఉండాలి, చిట్కాలు పాటించాలి, అప్పుడే మనకి హెల్తీగా ఉంటామని నా అభిప్రాయం అండి. సో మనకి ఎందుకు వస్తాయి, ఫస్ట్ దగ్గు అనేది ఎందుకు వస్తాయి అంటే, గాలిలో రకరకాల విధంగా వ్యాపిస్తాయి, అంతే కదండి. ఇప్పుడు మనం గాలి పీల్చేటప్పటికి వస్తాయి. ఆ గాలిలో ఎన్నో రకాలైన ఉంటాయి. సిగరెట్ పొగ కానీ, దుమ్ము కానీ, రసాయనాలు కానీ, ఇలాంటివన్నీ కలిసి మనకి వచ్చేస్తుంది. అలాంటప్పుడు దగ్గు అంటాం. మళ్ళీ మనకి ముక్కులో ఇన్ఫెక్షన్ కానీ, ఏదైనా గొంతు నొప్పి కానీ, గుండె జబ్బులు ఉన్న వాళ్ళకి కానీ బయటకి చూపించాలి మనిషి కంటే, మన శరీరం అనేది ఒక దగ్గు రూపంలోనే బయటికి చూపిస్తుంది. సో మనిషికి దగ్గడానికి మానసిక కారణాలు కూడా ఉంటాయండి. అంటే ఇప్పుడు అసెంబ్లీలో మనకి దగ్గి తర్వాత గొంతు సవరించుకుంటారు, చూసారా. సో అలా ఎన్నో రకాల వంటి కారణాలు అనేటివి ఉంటాయి. ఆ కారణాలకి మనం మందులు ఏం వాడాలి, ఎలాంటివి వాడాలి అన్నది కూడా తెలుసుకోవాలి. సో తగ్గేందుకు వాడే సిరప్లు ఏంటివి, ఇప్పుడు మనకి గొంతు పని చేసేవి, గొంతులో వేసుకుంటే పని చేసే సిరప్లో ఎలాంటి ఆక్సిడెంట్స్ ఎలాంటివి ఉండాలి, ఎలాంటి రకమైన మందులు మనం వాడాలి. సో గొంతు అనేది మనకి నసగా ఉంది, చికాగ్గా ఉంది అంటే లాలాజలం కూడా ఎక్కువగా తయారవుతుంది, లోపల బాగా మనకి ఇదవుతుంది, గల్ల పడుతుంది, అది ఇది అన్నప్పుడు మీరు తీసుకునే మందులో లింక్టస్ అనే మందు మీరు ఉంటే అలాంటి మందులు మాత్రమే మీరు తీసుకొని వెళ్ళి షాప్కి వెళ్ళి ఇది ఇలా ఉంది సిచ్యువేషన్ అని వాళ్ళు మందు ఇస్తే అలాగే తీసుకురాకండి. మ్యానుఫ్యాక్చర్ డేట్, ఎక్స్పైరీ డేట్ చూసి అలాగే ఆ రకమైన దగ్గుకి లింక్టస్ అనే రకం మందులే ఇస్తున్నారు, ఇంకెటువంటి మందులు ఇస్తున్నారు అనేది మీరు చూడండి. అది వాడితే మీకు కొంచెం గొంతులో కూడా హాయిగా ఉంటుందండి. ఇంకొకటి, మనకి ఈ వచ్చే గల్ల చిక్కగా ఉంటుంది, గట్టిగా ఉందనుకోండి, అలాంటప్పుడు మీకు దగ్గినప్పుడు పడుతుంది కదా, అప్పుడు మీకు గట్టిగా ఉందనుకోండి, అప్పుడు మీకు తగ్గకపోయినా వెంటనే మీరు మందు తీసుకునేటప్పుడు అందులో పొటాషియం సిట్రేట్ అనే రకమైన మందులే తీసుకుంటున్నారా లేదా అన్నది గమనించండి. ఇంకొకటి అంటే మనకి ఇప్పుడు పొడి దగ్గు వస్తుంది. పొడి దగ్గు వచ్చినప్పుడు ఎలాంటిది మందు వాడాలంటే, అందులో కోడిన్ అనే రకం మందులే ఇస్తున్నారా మెడిసిన్ వాళ్ళు, లేదా ఇంకేమన్నా మందులు ఇస్తున్నారా, అందులో ఇది ఉందా లేదా అని మీరు అడగడంలో తప్పు లేదు. వాళ్ళు అలాంటివే ఇవ్వాలి, ఉందా లేదా కూడా ఒకసారి చెక్ చేసుకోండి. కంపల్సరీగా మ్యాక్సిమం ఇస్తారు డాక్టర్స్ అన్నాక. బట్ ఎనీహౌ ఒక నాలెడ్జ్ అనేది ఉండాలి, ఇన్ఫర్మేషన్ మీకు తెలియాలి.
సో మీకు తెలిసిందని వాళ్ళకి తెలియాలి. సో అందుకే మీరు ఖచ్చితంగా ఉన్నాయా లేదా చూడండి. సో మనకి దగ్గుమందు తీసుకున్నాం, బట్ దాంట్లో పాటించాల్సిన జాగ్రత్తలు కూడా మనం తెలుసుకోవాలి కదండి. సో మనకి ఏదైనా దగ్గు వస్తుందంటే వెంటనే మనకి ఇచ్చేది మందులు. కాబట్టి ఎక్కువ శాతం కొన్ని దగ్గు మందులతో మనకి అలసట, మగతగా ఉండడం అలాంటివి సమస్యలు రావచ్చండి. సో దగ్గు మందులు తీసుకున్న తర్వాత మత్తుగా అనిపించవచ్చు. కాబట్టి వీటిని అందరూ ఎప్పుడు పడితే అప్పుడు వాడేయటం అంత మంచిది కాదు. ముఖ్యంగా డ్రైవింగ్ చేసేవాళ్ళు ఇలాంటి విషయాల్లో మరింత జాగ్రత్తగా ఉండాలి. కాబట్టి ఎక్కువ శాతం దగ్గు విషయంలో మార్కెట్లో దొరికే సిరపుల కంటే మనము చిట్కాలే మేలని చాలా వరకు ప్రయోగిస్తున్నారు. ఈ కరోనా టైంలో కషాయం కూడా బాగా తాగండి. నేను తాగుతున్నాను. అలా కషాయమే కాకుండా ఇంకా ఎన్నో చిట్కాలు నేను మీకోసం చూశాను. అలాంటివి కూడా మీరు ఇంకా ప్రయత్నించండి, తప్పులేదు. హెల్త్కి చాలా మంచిదే తప్ప నో నెగిటివ్ పాయింట్స్. కంపల్సరీగా ఆ చిట్కాలు పనిచేస్తాయి. సో ఫస్ట్ చిట్కా నేను చెప్పేది, క్యాబేజీ ఆకుల్ని ఉంటాయి కదండి, అవి నమిలి లేదా క్యాబేజీ ఆకుల రసం తీసి తాగి దగ్గు మాయమవుతుంది. కావాలంటే చూడండి. ఆ దగ్గు ఆకుల్ని కానీ దగ్గు ఆకుల రసాన్ని కానీ మీరు తాగి చూస్తే ఖచ్చితంగా తగ్గుతుంది. అవన్నీ ఇప్పుడు నేను చెప్పే ఇవన్నీ కూడా మీరు రాత్రులు ఎక్కువ దగ్గు వస్తుంది కాబట్టి అలాంటి టైంలోనే మీరు వాడి చూడండి. రాత్రి హ్యాపీగా మీరు పడుకుంటారు. ఇంకోటి బుగ్గన కరక్కాయ కానీ లవంగాలు కానీ పెట్టుకొని మీరు రాత్రి పడుకున్నైతే చాలా మంచిగా ఉంటుంది. మీరు కషాయం తాగేటప్పుడు ధనియాలు, మిరియాలు, అల్లాన్ని దంచి మీరు వేసుకుంటే చాలా, అది కూడా ఒక మంచి చిట్కానండి. అందులో పిల్లలకైతే తేనె కానీ నిమ్మరసం కానీ మీరు కూడా తాగకపోతే అలాంటి వాడి కూడా మీరు కషాయాన్ని చేసుకుంటే చాలా బాగుంటుంది. సొంటి కషాయంలో కూడా దగ్గుకి చాలా మంచి, దగ్గుకి కాదు జలుబు కూడా మంచి నివారణ అండి అది. ఇంకా ఉసిరి పండ్లను కూడా పాలతో ఉడకబెట్టి దాన్ని ఎండించి అది పొడి చేసి దానిని అరకప్పు నుంచి కానీ పావు కప్పు నుంచి మోతాదులో అది మీరు తీసుకున్నారనుకోండి దగ్గుకి మంచి మందండి. ఇంకా మీకు తెలుసో లేదు, ఉమ్మెత్తాకులు వాటిని మీరు చుట్టలు ఉంటాయి కదా, అలాగ చుట్టి మీరు పొగ తాగితే కూడా దగ్గు ఆయాసాలు కూడా ఉన్నా కూడా తగ్గిపోతాయండి ఈ ఉమ్మెత్తాకు కానీ మీరు తీసుకుంటే. ఇంకా మనకి తమలపాకుల రసంతో కూడా మనకి సర్వరోగాలు నివారణ అవుతాయని చాలామంది చెప్పారు. అది ఈ దగ్గుకు కూడా మంచి మందండి అది. ఇంకా నేల ఉసిరిక రసాన్ని కూడా పంచదారని కలిపి తీసుకున్నా కూడా మంచి చిట్కా. ఇంకా బెల్లం, పిప్పల పొడి కానీ బెల్లం కానీ ఈ రెండు సమానంగా తీసుకొని సేవిస్తే ఎటువంటి దగ్గులు కూడా చిటిక్కున మాయమైపోవాల్సిందేనండి. ఇది చాలా మంచి చిట్కా అండి. ఇంకోటి, ఒక కప్పు గోరువెచ్చని నీళ్ళలో కూడా సగం టీ స్పూన్ పసుపు, ఓకేనా, సగం టీ స్పూన్ ఉప్పు కలిపి ఆ నీళ్ళని పుక్కిలించి ఉమ్మేయండి. గల్లతో సహా ఏదన్నా ఉన్నా లోపల గట్టిగా ఉన్నా కూడా అది కరిగిపోయి బయటకు వచ్చేస్తుంది. సో ఇవన్నీ మీరు చిట్కాలు తప్పకుండా పాటించండి. మళ్ళీ అర్థం కాకపోయినా వినండి. ఖచ్చితంగా ఈ చిట్కాలు మీకు పనిచేస్తాయి, వాడండి. ఎటువంటి దగ్గునైనా ఈ చిట్కాల ద్వారా నివారిస్తారు. అండ్ ఇంకొక చిట్కా అంటే, ఎవరైనా పిల్లలు ఉంటే కానీ ఇలాంటి కషాయాలు వాళ్ళు గ్లాసులో పోసి తాగలేదు అంటే బలవంతంగా అయినా సరే స్పూన్ ఒక 2 టీ స్పూన్లు అయినా తాపించండి, ఏం కాదు. ఎందుకంటే వాళ్ళకి ఒకవేళ దగ్గు ఉన్నా లేకపోయినా, పెద్దవాళ్ళకైనా దగ్గు ఉన్నా లేకపోయినా వాడారనుకోండి కంపల్సరీగా ఎటువంటి రోగానికైనా ఇది నివారించబడతాయి. ఇప్పుడు నేను చెప్పే చిట్కాలన్నీ ఎటువంటి దగ్గు, జలుబు, ఆయాసం ఎటువంటి దానికి నివారణ జరుగుతుంది. ఈ కరోనా టైంలో ఉన్నా లేకపోయినా ప్రతిరోజు ఇలాంటి చిట్కాలు మీరు పాటించండి. పడుకునే ముందు పాటించండి. తప్పకుండా రిలాక్స్గా మీరు హ్యాపీగా ఉంటారు, మీ ఫ్యామిలీ హ్యాపీగా ఉంటుంది. ఈ చిట్కాలన్నీ మీరు ఇంకొకరికి చెప్పండి, వాళ్ళు పాటిస్తారు, హ్యాపీగా వాళ్ళు ఉంటారు. ఇంకో చిన్నపిల్లలకి దగ్గు ఉన్నప్పుడు పడుకునేటప్పుడు, దగ్గు కానీ జలుబు కానీ ఇలాంటివి ఉన్నప్పుడు పడుకునే ముందు వాళ్ళకి కర్పూరంలో కొద్ది కొబ్బరి నూనె రాసి వాళ్ళకి ఒళ్ళంతా పూయండి. ఎంత రిలాక్స్గా ఊపిరితిత్తుల దగ్గర బాగా పోయండి. ఎంత రిలాక్స్గా పిల్లలు పడుకుంటారో చూడండి మీరే. సో ఇలాంటి వీడియోస్ ఇంకా కావాలి అంటే, సో మీకు దీనివల్ల దగ్గు గురించి మ్యాక్సిమం ఇన్ఫర్మేషన్ దొరికినట్టు ఉంటుంది కదండి, చాలా యూస్ఫుల్ ఇన్ఫర్మేషన్. ఇంకా ఇలాంటి ఇన్ఫర్మేషన్స్ SPS Vlogsలో ఉంటాయండి. తప్పకుండా సబ్స్క్రైబ్ చేసుకుంటే బోల్డంత ఇన్ఫర్మేషన్ మీ వీడియోస్ త్వరగా మీకు వ్యూ అవుతాయి. కంపల్సరీగా షేర్ చేయండి, నచ్చితే లైక్ చేయండి, ఇంకా ఎలాంటివి ఉన్నా కామెంట్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియోస్.